둘, 셋. 잠깐! 야 케빈, 너 이리 와봐. 이병 케빈. 오늘도 고참들의 숙면을 방해할 수 있으니 만만의 준비를 해야지. 그 앞으로. 그 앞으로. 오 마이 갓. 얼른. 끝내. 소등해라. 오 마이 갓. 야 목소리가 왜 그래? 빨리 자리 바꿔. 빨리 가. 뭐 그래도 임마 수입이야 임마 웨딩 차이나. 자, 취침사 나가겠습니다. 둘, 셋. 나는 저것이 코를 골아서 코를 막아놨더니 입으로 코를 골고 있어. 야 케빈 일어나. 일어나! 이거 케빈 중상. 또 코고 뭐야? I'm sorry. I'm sorry. I'm sorry. 괜찮아 괜찮아. 또 다른 방법이 있으니까. 답답해 죽겠다. 오 마이 갓. 야, 저 코끼리 새끼 좀 어떻게 해봐야 마취총을 쏘든지. 씨. 케빈 방독면 눈쪽 유리가 깨져 있습니다. 그 어떤 방법을 써도 케빈의 코골이는 멈출 수 없었고 됐으면 저걸. 그로 인해 그 끔찍한 사건은 일어나기 시작했다.